세상에 태어날 때는 주먹 쥐고 태어났지만 죽을 때는 땡전 한 입 갖고 가지 못하는 거 알면서 움켜만 쥐려고 하는 마음과 알량한 욕심이 사람의 마음인 것 같습니다. 바람이 말합니다. 바람 같은 존재이니 가볍게 살라고 구름이 말합니다. 구름 같은 인생이니 비우고 살라고 물이 말합니다. 물 같은 삶이니 물 흐르듯 살라고 꽃이 말합니다. 한 번 피웠다 지는 삶이니 웃으며 살라고 나무가 말합니다. 덧없는 인생이니 욕심 부리지 말라고 돌이 말합니다. 그래도 현실은 냉정하니 마음 단단히 가지라고 파도가 말합니다. 부대끼며 사는 삶이니 상처받지 말라고 땅이 말합니다. 한쯤에 흙으로 돌아가니 내려놓고 살라고 사랑하는 우리님들 우리 한 번뿐인 인생 숟가락 놓는 날까지 산같이 바람같이 물같이 구름같이 가고픈데 가고 먹고픈 거 먹고 가고픈 거 하고 보고픈 사람 보며 행복하게 살아갑시다. 그게 남는 거랍니다. 오늘도 당신을 위한 행복 메시지였습니다.